Nggak bisa lah. Nah. Hạt thì hạt chó gà hạt cặp đúng rồi sao cho cái xe hoàn thu vào just đây đó làแป๊บนะเข้าห้องน้ำแล้วจะเลือกเส้นก่อนนะครับก่อนจะปรุงเครื่องเลือกเส้นให้อ่อนแล้วก็ค่อยปรุงเครื่องเอาน้ำใส่อีกรอบหนึ่ง